បាទជម្រាបសួរអស់លោកលោកស្រីមេអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកយន្តទីក្រុងប្រមាណជួបគ្នាទៀតនៅក្នុងនាទីសិភៅខ្មែរដែលថ្ងៃនេះខ្ញុំសូមបន្តអានសិភៅរឿងអំពើឆ្លៀនពៀនរបស់យួននៅលើកម្ពុជាដែលរៀបរៀងដោយលោកសោមសេកុមារហើយកាលពីម្សិលមិញខ្ញុំអានដល់ឃ្លានេះបាទប៉ុន្តែជាការពិតហើយដែលជនទាំងនេះបានព្រមព្រៀងគ្នាជាមួយយាមិញដែលគិតថាដើម្បីទាមទារឯករាជ្យពីបារាំងហើយដោយមិនបានគិតថាទាំងនេះគ្រាន់តែជាលេសរបស់យួនសម្រាប់ឈ្លានពានកម្ពុជានោះហើយតទៅនេះគឺជាវគ្គបន្តស្ដេចនរោត្តមសីហនុបានទទួលស្គាល់ថាយាមិញបានសម្រេចជោគជ័យក្នុងការចងសម្ព័ន្ធមិត្តជាមួយខ្មែរហើយបាននិយាយនៅខែកក្កដា1951ថាជនបរទេសដែលជាអ្នកសាបព្រោះឲ្យមានការបាក់បែកគ្នាបានរិះរោមមធ្យោបាយតាមការគៀបសង្កត់ឬតាមការឃោសនាបោកបញ្ឆោតដើម្បីទាក់ទាញជនរួមជាតិយើងមួយចំនួនធំឲ្យបម្រើបុព្វហេតុរបស់គេកម្ពុជាថ្ងៃទី26កក្កដា1951ទំព័រ1សេចក្តីរាយការណ៍នៃក្រសួងសន្តិសុខបារាំងក៏សម្គាល់ថាគេក្រិនតែក្រឡេកមើលទៅលើផែនទីដើម្បីដឹងថាពុំមានខេត្តខ្មែរណាមួយបានគេចផុតពីការខូចខាតដោយសារឥទ្ធិពលរបស់យាមិញនោះទេប៉ុន្តែថាអំពើឈ្លានពានរបស់ពួកកុម្មុយនីសយួនពុំដែលបានប៉ះទង្គិចជាមួយប្រតិកម្មធំដុំពីសំណាក់ប្រជារាស្ត្រខ្មែរនៅក្នុងប្រទេសទាំងមូលនោះឡើយនៅឆ្នាំ1952រណសិរ្សឯកភាពអ៊ីស្រាអែលបានបង្កើតរដ្ឋាភិបាលនៃចលនារំដោះជាតិមួយដែលមានសឺងុកមីងជាប្រធាននិងចាន់សម័យជាអនុប្រធានក្នុងចំណោមរដ្ឋមន្ត្រីមានទូសមុទ្រក្រសួងមហាផ្ទៃកៅមនីក្រសួងការបរទេសចៅយិនក្រសួងសិក្សាធិការសៀវហេងក្រសួងការពារជាតិលាវកៅមនីកិច្ចការនៃក្រមជាតិពន្ធុខ្មែរនិងសោះម៉ានខាងសាសនាឱកាសល្អមួយសម្រាប់កម្ពុជាដើម្បីដកខ្លួនពីយាមិញនេះឱកាសសន្និសីទឯក្រុងហ្សឺណែវនៅខែកក្កដា1954ក្រុមអ្នកតំណាងប្រចាំរដ្ឋាភិបាលនៃរណសិរ្សឯកភាពអ៊ីស្រាអែលរបស់បកប្រជាជនបដិវត្តកម្ពុជាមានកៅមូនីនិងមីផូដែលដឹកនាំដោយផាំវ៉ាន់ដុងបានត្រូវហាមឃាត់មិនឲ្យចូលក្នុងសាលប្រជុំវិធានការនេះដែលយាមិញបានប្រឆាំងជំទាស់ដោយអេតបានការបានអាស្រ័យទៅលើព្រឹត្តិការណ៍ដែលសហភាពសូវៀតហើយពិសេសជាងនោះគឺចិនបានធ្វើដំណើរទៅចូលរួមជាមួយសន្និសីទក្នុងគោលបំណងបន្ធូរបន្ថយនៅភាពតានតឹងជាមួយពិភពខាងបច្ចឹមប្រទេសនិងដើម្បីរិះរោការដកថយរបស់បារាំងពីឥណ្ឌូចិនក្នុងការប្រឡូកដែលបានប្រព្រឹត្តទៅមុនកិច្ចចរចាបើតាមសម្ដីរបស់ហ្វាំងតុងដែលនៅពេលនោះជាតំណាងរបស់បកពលកយួននៅកម្ពុជាហើយធ្លាប់ទទួលបន្ទុកក្នុងការបង្ហាត់បង្រៀនដល់ពួកកុម្មុយនីសខ្មែរគឺសឺងុកមីងនិងបកពលកយួនបានធ្វើគម្រោងមួយដើម្បីបញ្ជូនទៅកម្ពុជានៅពលទាហានយួន2កងពលធំសម្រាប់បង្កើតតំបន់ស្វ័យយ័តនៅខេត្តបាត់ដំបងនិងពោធិ៍សាត់ក្រោមការកាន់កាប់របស់រណសិរ្សឯកភាពអ៊ីស្រាអែលនៃបកប្រជាជនបដិវត្តកម្ពុជាផ្ទុយទៅវិញគម្រោងនេះបានត្រូវខ្ទប់ចិត្តឈឹងដោយសារទូរលេខរបស់ UN Line នៅក្រុងហ្សឺណែវដែលមានសេចក្តីថាសកម្មភាពយោធានេះនឹងធ្វើឲ្យអន្តរាយដល់សន្តិសុខហ្វាំងតុងបន្ថែមថាយើងមិនបានដឹងថាគម្រោងរបស់ចិនបានសម្ដៅត្រឹមតែដើម្បីធានាសន្តិភាពដើម្បីបង្កើតតំបន់សន្តិសុខសម្រាប់ចិនប៉ុណ្ណោះទេហើយចំពោះគម្រោងនេះភាគខាងជើងនៃឥណ្ឌូចិនល្មមគ្រប់គ្រាន់ហើយតាមពិតចិនឬសហភាពសូវៀតមិនទាន់មានបំណងឲ្យយួនលេបកម្ពុជាក្នុងពេលនេះទេចំណុចសំខាន់ជាបឋមគឺការដកថយនៃអាណានិគមបារាំងចេញពីឥណ្ឌូចិនសន្និសីទបានសម្រេចថាកងទ័ពនៃចលនាតស៊ូខ្មែរផ្សេងពីចលនាបដិវត្តនៅប្រទេសឡាវនិងយួនពុំមានសិទ្ធិកាន់កាប់លើចំណែកនៃដែនដីណាមួយសម្រាប់ធានាដល់ការប្រមូលផ្ដុំទ័ពនៅកម្ពុជាឡើយក្នុងស្ថានភាពដែលបង្ហាញជាគ្រោះថ្នាក់ធ្ងន់កងកម្លាំងនេះត្រូវដាក់អាវុធចុះហើយចូលរួមជាមួយការបោះឆ្នោតក្នុងប្រទេសដែលនឹងត្រូវរៀបចំឡើងនៅឆ្នាំ1955ដោយរដ្ឋាភិបាលរបស់សៀនុបើមិនដូច្នោះទេកងកម្លាំងនេះត្រូវចាកចេញដោយស្ងៀមស្ងាត់
tới dân kháng chiến, chỉ mũi con cầm láng rồi bảo vệ mình đã trâu đỏ thói bị Campuchia. Cứ đâm nó sai thì pi đã bàn trâu chơi dầu, đòi nẹ bạc để vật khmai chơi tràn. Chỉ nuôn khmai tầng ní bàn can làng đòi ra hai pi bần nẹ. Mũi phía bay này chầm nào ní, chỉ sử mát chức rồi bảo con ai cập hiếp dù thiê này rồi nạ xế ai cập hiếp Isra rồi bảo bạc bởi chế chân bạc để vật Campuchia. Mùi phía thông, bàn trâu skel chức bạc đòi bởi chế chân nó tam đồng bón, đòi bộ kế thlập thuơ sẽ cảm ơn phía. Hãy trâu rôn cổ thân hạ tràn, khăn ông cả rần ấy để cả kiếp sân cót bí rê ra tha phí bàl. Đối chứ này chưa đầm nào thầm mà đá thà nét tầng lai, đã bằng cát con ai kế phía bởi bọc luôn chứa thầm ấy. Chưa gặp má phí bàl bít bít ở bọc bạc bởi chế chân bạc đề vật Campuchia nó tam đồng bón. Tầng lùm ba lùm bên. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Campuchia và hãy subscribe cho kênh Campuchia và hãy subscribe cho kênh Campuchia. Đã nói tí nữa, bộ kế, bạn đã đặt tâm nhiều về Polish, tôi cần cầm bóng phái hai phòng. Mẹ đang nằm trên trường và bác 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 chế chân bác đề vật Campuchia, bạn đã tăng tí nào Hà Nội. Trong chậm nào nữa mình, Sơn Ngọc Minh, Siêu Hê, Mây Phố, Nguồn Chia, Sao Phấm, Nây Già Rán, Cao Mà Ni, Liêu Cao Mà Ni, Sọc Mán, Hồng Chùn, Nhà Em Xuân, Chân Già Máy, Nâng Dô Chân Mà Nẹ, Chúng Mà Pén Già Văn. Dương Tam Bình Chi Khmau Rồi Bọc Pol Pot, Đào Tờ Chân Năm Mà Pân Phẩm Buôn Rồi Học Sơ Pra Mùi, Kram Kát Đăng Năm Rồi Bọc Lê Đực Thò, Kê Bàn Băng Kát Kram Pì Xe Mùi, Chúng Mà Thá Pê Sam Sơ Pra Mùi, Xâm Rạp Bọng Hát Kâm Má Phị Bàl Khmai, Nà Yôn Kháng Trường. Sơ Má Chức Chiêng Mùi Pân Nẹ Tiệt, Rồi Bọc Pạc Phật Chia Chân Pạc Đức Vật Campuchia, Thất Nọc Nông Campuchia. Mùi chìm nuôn, đôi chìa nồng xuân, chìa bà thiên, nâng kèo mía. Bạn bằng cách cả nạp bạc nà dụ bài sọp cho bạp mùi, chmô thá cả nạp bạc bà chìa chuân. Đâm bây chăm chùm tòa chìa mùi là tập hòl nè kà bò chnáu đà cầm bông kriêm khuôn. Nẹp xên tiết đôi chìa tu dù mụt, bà xích, mù xùm bát rư rò nhấm, chào dính, nâng nông sọ láo, rò nấu khăn ông phiếp lẹ cà. Chẳng này, siêu hên, nôn chia, sao phâm nâng nây giả rán, bàn màu rút rùm. Chẳng mùi krom khẳng lưu ni vinh, bàn tập bị bàn sạ nâu ở dạ bèl bì bày khái, ai Hà Nội. Chỉ ká lùm ba, đâm bây đăng bì bùm nò rồi bò dùn, đã chuẩn đăng buôn nẹ ni, bàn trở lọc mọc Campuchia vinh. Phần tay nâch nàm bà bàn bàn bùn rồi chật sắp siêu hên. Thật lập bàn đi dê, tôi cần mình trái chân khu phô này kỳ xuống cả bò rô tê Amerikan thà. เกิดคิดถ้ากาประยชน์เราจับเราขมายตัวตัวบ้านไอเกรย์ให้เกิดบ้านบรรทายมันท่าจับปิชนำมาปั้นประมวลโดยฮาสปรัมเกิดบรรจับดามทวีกาเจี๊ยบเนี้ยเงี้ยสมงัดอรบลลนนลแต่เราเปลี่ยนนู่นเจี๊ยอาเกะเป็นเจี๊ยกาเลยกองทัพอรบสีฮันุนกเรียนนู่นขนมอาวัตมีนอรบเซงกมิงเซียวเฮงบรรลังเจี๊ยเลขาธิการในคณะกรรมธิการมาชุ่มบรรดาฮัสันอรบปะประเจี๊ยจนปะเดวัดกัมพูชี Mà giang tiết bèl trở lọc mà vinh khăn ông đầm nay chìa lì khá thị ca sẽ đầy tí. Siêu hên chùm nuốt tu xù mụt đã chìa đầm nàng chua mục rồi bọc sơ ngọc mình. Mù là hai tăng lại đã bàn chùm rinh siêu hên ở cậu bắt, còn mình chùm bàn lửa đai. Bần tay đòi bần thay mà lời ca chanh đầm nà rồi bọc nạ đặc nóm nâng cà mà phì bao chân khu phô bẩm phốt nè bạc phụ chìa chân bạc đưa vật Campuchia. Cầm nít các bạn ní, nâng xâm lắp bẩm bắt cho lần ác công minh Campuchia. การโจมตีเวนปะดวัตรบกกรมสลดซอขนมขนาดนู้ยูจวนขมายมวยจำนวนดับบานทเวกาศึกษาในประเทศบรังบานตรลับมากัมพูชีวิ่งให้โจชมัวจมวยรณาเซไอกระเพียบอิสระเนื้อเวียงชนะมาเป็นประมวลโดยฮาสมุยดับเนะขนมจำนำยูวิจวนทั้งนี้บานคล้ายเจสมาชิกระบบปะคอมมิวนิสต์บรังโดยเจียงซรี รัฐสมือนหนึ่งสลดซอในชนะมาเป็นประมวลร้อยห้าสิบใบมาเพย์พลายเนี่ยเตี้ยบานจอชมกนองปะกุมนิบรังขนองบรรดาโนเมียนคิวสมพรหูหยวนหูหนุ่มยุนเสือนไฮมพรศกนวดหรือวอนเวดหนึ่งศาสตราจารย์มาเนี่ยเตี้ยชมม่วงกาอ้างระบองเวียงสันฟางนักไฮเซฮามาเป็นประมวลร้อยห้าสิบใบ สลดโซ่หนึ่งยุนซืนบานตดดอลเซนาธิการทานวรณะเซไอกระเพียบอิสระหนึ่งเยเมงนตามพรมแดนยุนตรองคายกำปองจามหนึ่งไตนิ่งบนตัวปีบานจูบฟัมวันบาดำนารบเยเมงเนากรงพนมปิงเจียสดดัดทัดเนาตินุ
ดำไปตัดตู้เนี่ยตั้งปีบานจองจำถาสรสอบานเป็นเจ้าถากวดมารวบรวมดำไปประยุทธ์หนึ่งเรียนโซดจมุยปูยืงปัญตากาเป็ดกัดมาเมิลดำไปเอาดังถาเมียนขม้ายนาวบรรทออปะเดวันเมนหรือเมนเมนกันนี้ยิ่ปรับปูยืงถากรุ๊ปการณ์ในยังเราเริ่มบ่มระตัวตามกูลกาอุปถัมภ์คล้วนหนึ่งไอกระยิบมาจากกาขม้ายเราปึ้งแต่เลยขม้ายคล้วนไออดิษฐ์นิสิตอย่างปีบันรอเนื้อขนมบัญชีการทานปะเดวัดสลดสอบันคลายเชื้อสมาชิกในกรมต่อสู้ระบบปะกุมนิอินดูเจนดานมีนขม้ายดำเนี่ยหนึ่งยุนดำเนี่ยเนื้อประจำการยาไลภายในรัฐบาลในคณะกรรมาธิการปฏิบัติมาชุ่มหนึ่งจีดนอตินุสลดสอบันเรียนสดอัมพีวิธีสำหรับทเวกาขนมมูลฐานจมวยประชีจวนสำหรับก่อสร้างคณะกรรมาธิการอิสระตามกำหนดภูมิปีสมาชิกมุ้ยเต้าสมาชิกมุ้ยนิจิกาอาหารระบบฟัมวันบานิสิตเซนติสดับบานศึกษาเนื้อประเทศบรังก่อนนึ่งมารวบรวมจมูกสลดซอหนึ่งยุนซื่นขนมเปี๊ยะฉับๆขมุกกลายสันนิสิตเนียกรองเชนเอลเนื้อเปี๊ยะสังเครียมอินดูเจนตีมุ้ยบานจับเต้าเมนดอลมุ้ยชั่มบันตัวยุนซื่นรัดเสมือนหนึ่งแฮมพอนบันทึกดำเนินเต่าฮานอยสรสโซหนึ่งสมะมิดมาภายในทิศบันเทิงนำเชียสมงัดมาพนมปิงวิ้งโดยฟัมวันบาขนมุกเงียบวคลุนเจียนนิติเฮียนภายในตำเนียตำนงประจำคณะกรรมาธิการจุมรอได้เท้าตัวตัวบรรทุกค้างอนุวัตกับโปร่งเปลี่ยนในกรงเชนเอลสรสโซบันโจลมาเรจเทนีโดยกาลาคลุนเจียกองกาปีรบฟัมวันบาหายขนมดำนาตรลับรบธนาดักนำเยมิงเมียนนิติเฮียนยุนมาเนะเนื้อจุ่มนัวขนมดำนายกรมนิสิตเจียปิเซกราวเปลียงซูรีตระเวนตรลับมาประเทศมาวิ่งในชนามาปันรบุนร้อยห้าสิบประมุ่ยเป็นบานบังอองเต้ดับใบปังเริงกาตรุตราเลือกณะกรรมธิการรบปะประเทศจนปฏิวัติกัมพูชีนพนมปิงแต่ในชนามาปันประมุ่นร้อยห้าสิบประมุ่ยเมื่อดังนั้นชุมพกแก้วเมียตระเพียครุ่นต่อฮานอยดับใบกิจปิการจับครุ่นในระบบเซียนุเซียงอัมพีคณะกรรมธิการอุปนุปิงนี้ในชนามาปันประมุ่นร้อยห้าสิบบุญเมียนคณะกรรมธิการประจำค่ายจำนวนดับประปีระบบปะประชาชนปฏิวัติกัมพูชีนั่งคณะกรรมธิการมาชุมบรรดาหาสันมุ้ยดังดังนั้นโดยเซียวเฮงตูสมุตเซิงงกมิงอาวัตเมียนสาวพึ่มนั่งโนต้อยุงเซียวเฮงตัวคอเต่าตามจนบัดหายตูสมุตตามตีกรงในโอกาสบอชนาวจะตูเตอร์ของกัมพูชีนอกากัญญามาเป็นประมุ่นรอยหาสปรัมคณะปะสังคมเรียนนิยมระบสิยานุดักการอำนาจบันตะตูลอาสนะตั้งอ้อเมียนมูลหายจรานย่างสดปีพฤติการนี้มือจำไหนมุกเนตีดาสิยานุบันดาตัวกลายชนะมาเป็นประมุ่นรอยหาสปีของกิจจาร์ดใบไอเกรคหมายหนึ่งวิธีดาสิยานุบันสมรักของการโปรโมทหมอกดะจมูกเจรณาสังคมเรียนนิยมนักนักปะอภิรักษ์นิยมเนี่ยนี้แต่ใบขยายขี้มือจำนายติดนตรองพฤติกาดารธาบิบาเซียนุบานอนุวัตการคุมเรียมกมไฮนอลเนบอชนาวหนึ่งเถื่อตุกบกมันิงต่อเลยไปขจนในคณะปะดอตไตติดดังการมุกเนตีดอสำคัญของการต่อสู้ดับใบไอเกรจิตคือคณะปะประชีธิปไตยดังเติบหนึ่งปุ่งรึงคล้วนเจียทไม่บรรทับปีเสงอกทันพระอมจาหยุดเตวังหนึ่งอิวกาตระบัดขลุ่นหายเป็นนู่ตระดักนำได้เก่งวันสะได้พเนงีรบรธาบิบาลบันบังตัวเลอเนียโอกาประจุมุ้ยเนื้อมุ้ยไงมุนเปิลบอชนาวด์พร้อมแต่งปะประจีชนและดังนำได้พวกกรมนี่ไปขจรไม่เนี่ยครองจุ่มนำไปขจรดังอ้อรบปะประจีชนบันตุตูลสำเร็จนาวด์มาไพ่พรำเพรโรยนกน้องมันโดนมุ้ยในข่ายกำปองจามตัวใบไปขจรนู่ตระจบคุ้มแข็งปิงมุ้ยระยะก้าวสำหรับโคสนากระดาวีได้คลายบัดบังเนออำนาจต่อเลยขณะปะประชังเซียนุบานรุมโลบเลยสันติสัญญาในไก่ปรุงเปลี่ยนเนอเจเนียลตรองจำนึกได้เต้ากรุบดัลลัติประเจตปฏายหนึ่งในโยบายเปรฮุปะเซียนุบานสวายโรกากรุบกรองโดยขมิ้นขณะปะจุ่มตัวต่อตามทฤษฎีดันเนสซาโปเดเมียนเจ็ดบรังเบียนาอาเมลบันกัตราตุกตามสมเด็จรบเซียนุธาคณะปะจราณมอยบัดบังไอกระเพียบจีด
และตามเป็ดจะตริสได้ระบอกคอมมิวนิสต์การบำเพ็ญดัชเชนุบันเทอตะเลปะประเจจวนในสมัยนู้มีและคณะทวนเท่าเชียงตะเลคณะปะดติติดสับตายมาดอลชนะมาปันประบุนโดยจันทร์สับประบุนปะประเจจวนบันรู้เรียนชีวิตจะทำไมได้ซาและเชลินเปียนระบอกคอมมิวนิสต์ยุ่นมาเลือกกัมพูชีหายสเนียตั้งหลายดัลปะประเชียชนกับปงเล่งปีชนะมาปันประบวนร้อยเก้าสับใบมาดัลมาปันประบวนร้อยเก้าสับประปีนี้มันพลายเคลียปนมานปีวิธีระบาดเซียนุจับปีชนะมาปันประบวนร้อยห้าสับพรำดูเตะกันแต่ข้อเคลียตรองจำน้อยท่าเราชนะมาปันประบวนร้อยห้าสับพรำเซียนุกำจัดคณะปะตั้งอ้ออินโนซอลคณะปะสังคุมเรียนิยมแต่มุยหายจับปีชนะมาปันประบวนร้อยเก้าสับพรำปะประชาชนยอมพร้อมอมีนคณะปะนโยบายจราจรปัจจัยคณะปะทั้งนี้เตรียมเอากราบเอทเทปอลรบคณะปะประชาชนแต่มุ่ยโดยจะการดันดามอำนาจในคณะปะเสรีนิยมประพุทธศาสนาโดยเอียงมุลีหรือคณะปะฟุ้งซินเป็กโดยตนใจเจดดามการจ้องเปียเวเรียคเนียระเวียงปะประชาชนในสไตเซียนุนี้ประหารบอชุมฮินต่อตามเปียสลาวขมาเดลธาตึกล้างไตรซีสระมาวิตึกเฮาสระมาวิซีไตรบรรใต้กู้ไอสไตแซนสไตดาวิสระมาวิหนึ่งไตรนี้เมียนเซนจีตเจคมาแต่งอ๋อตัวหุ่นอ่อนเพียงนั้นคนใส่คนเราเรียนยังเป็นสตาร์จิตีกระบวนการชมสมแสงอำนาจสืบเผาเรื่องอำเภอชื่นเปลี่ยนระบายุนมาเลือกกัมพูชีดาเรียบเรียงในโลกซาวมเซกุมาตาเป็นสัญจรบ่ายำไงกร้อยหนึ่งเลิกโยมอ่านจูโรเรียนสตาร์จิตีเป็นต่อสำหรับไงนี้สมองคนหนึ่งอยู่เรียบเรียบ